ލޯބިވާ ސިއްތިއަށް ވެދުން ސަލާމަށްފަހު ލިޔަމެވެ. މި ސިޓީ ތިބާ ލިބޭއިރު އަހަރެންގެ ދަތުރު އޮންނާނީ ފެށިފަ. ތިބާ އެންމެ ފުރަތަމަ އަހަންނަށް ފެނުނު ދުވަހުން ވެސް އަހަރެން ތިބާ ދެކެ ލޯބިވި. ތިބާއަށްޓަކާ އަހަރެންގެ މުޅި ޖާނާ ފުރާނަ ގުރުބާން ކުރަން. އެހެން ނަމަވެސް، މިއަދު އަހަރެން ތިބާ ދޫކޮށްފަ މިދަނީ ތިބާ ދެކެ ލޯބި ނުވާތީކީއެއް ނޫން. ތިބާއަށާ އަހަރެމެންގެ ލޯބިވާ ދަރިފުޅަށްޓަކާ. އިބްރާހިމަށް 3 އަހަރު ވެގެން ދިޔައިރުވެސް އޭނައަށް އެއްވެސް ލޯތްބެއް އަޅާލުމެއް އޮތީ ނުލިބިފަ. ދުވަހަކުވެސް އެ ލޯބި ލިބޭނެ ކަމަކަށްވެސް އަހަރެން ނުދެކެން. އަހަރެމެންނާ މެދު ރަށު ތެރޭގަ ކަންތައް ކުރި ގޮތަކީ އަހަރެން ދުވަހަކުވެސް މާފު ކުރާނެ ކަމެއް ނޫން. އެހެންވީމަ، އަހަރެން މިތަން ދޫކޮށްފަ މިދަނީ އިބްރާހިމްގެ މުސްތަގުބަލަށްޓަކާ. ލޯބިވާ ސިއްތި، އަހަރެން މި ކުރި ކަމަށް ކޮންމެސް ދުވަހަކު މާފު ކުރާނެ ކަމަށް ހީކުރަން. އަދި އަހަރެންގެ މި ނިންމުމަކީ އިބްރާހިމަށް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ގަބޫލު ކުރާނެ ކަމަށް ވެސް ހީކުރަން. ތިބާ ދެކެ އަބަދުވެސް ލޯބިވާ ހުސެން. ބަލަ ހުސޭނު، ހާދަ ނުގަޑީގަ ކިހިނެއް ވީ؟ އެ މާ ވާހަކަ ގިނަ ނުކޮށް ހިނގާބަ މި ފޮށި ދޯންޏަށް އަރުވާލަން. ހިނގާ. މާދަމާ ރަށުތެރޭ ވަރަށް ފޯރި ހުންނާނެ. އެކޮޅަށް ގޮސް މޫސާފުޅާ ބައްދަލުކުރޭ، އޭރަށް ނިދާތަންމަތި ހަމަޖެހޭނެ. އަމަދަ ވާމޮހާލަ ދެއްޗޭ އެކޮޅަށް ގޮސް. ދެން ވަރަށް ހިތްހެޔޮކުރާތި. އިބްރާހިމް، އާދެ މިކޮޅަށް. އިރުއޮއްސެން ވާއިރަށް ދެވޭނެ އިނގޭ. އަރަ ބިރުންތަ ތީނީ؟ ފޫހި. ބަލާބަލަ މިއޮއް ފައްކާ ތެލެއް. ކޯއްޗެއްތަ ކޮންކަހަލަ ތެލެއްތަ؟ މިއޮއް ކިޔާ އެއްޗެއް ނިކަން އަޑުއަހާ. އޭ އައްޔާ، އާދެބަ ނިކަން. ކޯޗެއް؟ އެއްޗެއް އެބަ ފެނޭ. ކޮންމެސް ކޯޗެއްތަ މި ކަނޑުމަތީގެ އެއްޗެހި ފެންނާނެ؟ ކޮބާތަ؟ އޭ ކޯޗެއް މަހެ. އަޅެ ބަލާ އިތަ ބޭރަށް ނިކުމެ އެރިތޯ ބަލާ. ހަލޯ. ކޯސްޓް ގާޑް އެއްތަ؟ އަދި އަޅުގަނޑު މި ކަނޑުމަތިން މީހަކު ހޯދާ. ފެންފޮދެއް ބޯލަން ވީނު. ކޮން ރަށެއް ކުއްޖެއްތަ؟ މިއަދުވެސް އަޅުގަނޑު ޒަކީ މި ޕްރޮގްރާމާ އެއްކޮށް ބައްދަލުކޮށްލެވީ ތި ބޭފުޅުންނަށް ދިވެހި ޝާއިރު ލިޔުއްވާފައި ވަރަށް އަސަރުގަދަ ދެ ޅެމެއް ގެނެސްދޭނެ ކަމުގެ އުއްމީދުގަ. އޭ، މިރޭ ފުރަން މި އުޅެނީ އަހަރުމެންގެ. އެރޭކު ނާދެވޭ. އަންނަ މަލެއް އަދި މުޅި ތާޒާވެފައި މަލެކޭ ބުނެވޭނެ. އެބޭފުޅާ ލިޔުއްވާފައި ޅެމެއް. ދެން އަޅުގަނޑު ދަންނަވާލާފަ އޮތީ މި ޅެން ކިޔާއިރު ބޭފުޅާގެ ނަން ހާމަ ނުކުރެއްވުމަށް. ދެން ކުރިއަށް ގެންދަވަން. ނޫންނަނީ. ހުސޭނު. ކޮބާ ކިހިނެއް ހާލު ރަނގަޅު؟ ކިހިނެއް ވެފަ ތީނީ؟ އެއްޗެއް ސައި ބޮއެފިންތަ؟ އެ މީނަ ނުކައޭ މީނަ. އެބައޮތް ގޮތެއް. ކެއުން ވެސް ލިބޭނެ. ލާރި ވެސް ދޭނެ އަހަރު. ކުޑަކޮށް އަހަރުންނަށް ކިޔާދޭންވީ ހުސެންގެ ސްޓޯރީ. ބޮޑު ވާހަކަ އަހަރުންނަށް ކިޔާދީ. ލާރި ދިނީމު. ވަރަށް މަޝްހޫރު. ލާރި ދިނީމު ކިޔާ. މިހިރީ ލާރި ލިބޭނެ. ކިޔާދިނީމަ ދޭނެ. އަދި ވާހަކަ ކިޔާދީ. އޭރުން ދޭނެ. ސްޓޯރީ ކިޔާދީ. މިހާ މުޅި މާލެތެރެ މި ދައްކާ ހުސޭނުގެ ވާހަކަ ދޯ. މަށަށް ނޫން، މަށަށް ނޫން ކިޔާދީ. ލާރިވެސް އެބަހުއްޓޭ. ލާރިވެސް ދޭނެ. ސައިވެސް ދޭނެ، ލާރިވެސް ދޭނެ. ސްޓޯރީ ކިޔާދިނީމަ ލިބޭނެ. ސީރިއަސްކޮށް. އޭ މީގެ 100 އަހަރު ކުރިން އަހަރެން ކުރި ދަތުރެއް. 100 އަހަރެއް؟ އާ، މީގެ 100 އަހަރު ކުރިން އަހަރެން. ވިހާނެތޯ؟ ނުވިހާނެ. އެ ކުރި ދަތުރުގަ ދިމާވި ކަމަކުން އަހަރެން ފަހުން ހޭލެވުނުއިރު އަހަރެން އޮތީ ކަލޭމެންގެ މި ޒަމާނުގަ. މަށަށް އެނގޭ ކަލޭމެން ފުރަތަމަސް ގަބޫލެއް ނުކުރާނެ. ކޮންމެ ދުވަހަކު ކަލޭމެން އައިސް އަހަންނަށް އެތައް ގޯނާއެއް ކޮށްލާފަ ދަނީ. ކޮންމެ ކަމެއް ލާރި ދޭނަމޭ. ހެޔޮ ހިތަކުންނެއް ނޫން ކަލޭމެން އައިސްގެން ތިއުޅެނީ. ލާރި ދިނީމަ ކިޔާ. ލާރި ދިނީމަ ކިޔާދޭ. ކޯޗެއްގަ އައީ؟ ރިޔާ ނެގި ދޯންޏެއްގައޭ މިކޮޅަށް އައީ. ކޮބާ ދެން ދޯނި މިހާރު؟ އަންނަކަށް ނޭނގެ. ކޮންބައެއް އައީ ދޯނީގަ؟ އެކަނިތަ އައީ؟ ހުސެން އެ ދޯނީގަ އެކަނިތަ އައީ؟ ހުސެން އޯކޭތަ؟ މި ގޮލާ ކައިކެ ކަޑަވީ އަނެއް. އޭ ލާރި ދީ، ލާރި ދީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މިގޭގަ ނިދާނެ ތަންކޮޅެއް ދެވިދާނެތަ؟ މިގޭގަ ނިދާނެ ތަނެއް ނެތް. އަޅުގަނޑުވެސް މިގޭ ކުއްޔަށް އުޅުނީ. އަހަރެން ވަރަށް ހާލުގަ އުޅޭ މީހެއް މީ. އަހަންނަށް ކޮންމެސް ގޮތަކުން އެހީއެއް ވެދެއްވަ. އަޅުގަނޑުމެން ކިހިނެއްތޯ އެހީވާނީ؟ އަޅުގަނޑުމެންވެސް ކުއްޔަށް މިގޭގަ އުޅެނީ. މިގޭގެ ވެރިފަރާތާ ބައްދަލުކޮށްލެވިދާނެތަ؟ މިގޭގެ ވެރިފަރާތާ ބައްދަލެއް ނުވާނެ. ތިހެން ނަހައްދަވާ. އަޅުގަނޑު ވަރަށް ބަނޑުހައިވެފަ މިހިރީ. އަޅުގަނޑަށް ކާނެ އެތިކޮޅެއް ދެއްވާ. އަޅުގަނޑުވެސް ވަރަށް ހާލުގަ އުޅެނީ. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ކާނެ އެއްޗެއް ހޯދަދެވޭނީ؟ ތިހެން ނަހައްދާ. ހޯދިހާ ނުކުނިސް ދާން އުޅޭ. އޭ މޮޔަ ހުސެނާ! އަހަންނަށް އެހީވެދެއްވަފާނަން. ކޮން ވާހަކައެއް ދައްކާނަ؟ ދޭ ކޮންމެސް އެހެން. އަހަރެން ވަރަށް ހާލުގަ އުޅޭ މީހެއް މީ. ކާނެ އެތިކޮޅެއް ނު. ކާނެ. ބޭބެ، ހެނދުނު ދޯނި ދިޔަ. ދެން ނިދަން ތަން ބޭނުންވަނީތަ؟ އާ، ހިނގާ. ކޮން ނަމެއް ކިޔަނީ؟ ސޮހެލް. އަހަންނަށް ކިޔަނީ ހުސެން. އާ، ހުސެން. އަހަރެން ފެންނަނީ އަބަދު ދޯނީގަ. އެމަ ހުސެން އަހަރެން ގެންނަނީ މިތާގަ. މިސް އަހަރެންވެސް މިތާގަ ނިދާނީ. ދޯ؟ މިތާގަ ނިދާ. ނިދާ ތަނަކު ހުންނާނީ މިތާ ނިދާ. ދެން ކާއެއްޗެއް މިތާގަ ހުންނާނީ، ހުރި އެއްޗެއް ހުންނާނީ މިތާ. ދޯ ހުސެން. ދެން ހުސެން މަސައްކަތް ބޭނުންވަނީ ދެން އަހަރެންވެސް މަސައްކަތް ދޭނީ ކަމަށް. އަހަރެން އެއްކޮށް ދާންޖެހެނީ ދޯނީގަ. އަހަރެންވެސް ދޯނީގަ މަސައްކަތް ކުރާނީ. އެ މަސް ދޯނީގަ، މި ދޯނީގަ. މި ދޯނީގަ މަސައްކަތް ކުރާނީ އަހަރެން. އޯކޭ، މާދަމާ މަށާ އެއްކޮށް ދާންޖެހެނީ ދޯނީގަ. ދެން މިތާ ނިދަން ޖެހެނީ. މިތަނު. އާ، މި ސައިޑު، މި ސައިޑު. އާ، މިތަނު. ޝުކުރިއްޔާ. އާ، އޯކޭ، ހުސެން. އާ، ނިދާ. ދެން މާދަމާ ދާންޖެހެނީ ހުސެން އެއްކޮށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ބޭފުޅެއްތޯ؟ ސުނީލް. ސުނީލް ކިހާ ހިސާބަކުންތޯ ތި ގުޅާލީ؟ މި ގުޅާލީ ހަމަ މާލެއިން. ރޮނީތޯ؟ ނޫނޭ، އަޅުގަނޑަކީ ވަރަށް ހިތްވަރުގަދަ. ވަރަށް އުފާވެއްޖެ ތިހާ ހިތްވަރުގަދަ ބޭފުޅަކާ ބައްދަލުވެވީމަ. ދެން މިއަދުގެ މައުޟޫޢު އިނގޭތީނުތޯ އަޅުގަނޑު ގުޅާލީ. އެ ހަމަ އެކްސަކަށް، ކޮން އެކްސަކަށްތޯ މި މެސެޖެއް ދޭން ބޭނުންވަނީ؟ އަޅުގަނޑު ލޯބިވީ އެންމެ މީހެއް. އެ ހަބީބާ. ހަބީބާއަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖެއް ދޭން ބޭނުންވަނީ. ކޮން މެސެޖެއްތޯ ދޭން ބޭނުންވަނީ؟ Never mind, I'll find someone like you. I wish nothing but the best. މިރަށް ދޫކޮށްފައި އަހަންނެއް ނުދާނަން. މިރަށުގަ ކޮންކަމެއްތޯ އޮތީ؟ އިބްރާހިމް ލިބުނަސް އަހަރެމެން ތިން މީހުން އާއިލާއެއްގެ ގޮތުގަ ބަލައިގަންނަނީކީއެއް ނޫން. އޭރުން އާ ފެށުމަކުން ފެއްޓޭނެއްނު. އަނެއްކާ އިބްރާހިމްއަށް އެގޮތް މާ ރަނގަޅުވެސް ވާނެ. އިބްރާހިމްއަށް ރަނގަޅުގޮތް އިނގޭނީ އަހަންނަށް. ބަލަ، އިބްރާހިމަކީ އަހަރެންގެ ވެސް ދަރިއެކޭ. ކޮން ހައިސިއްޔަތަކުން؟ އިބްރާހިމް ބޮޑުވީ ބައްޕައެއްގެ ލޯބި ލިބިގެނެއް ނޫން. ސިއްތިގެ އާއިލާގެ ނުގަބޫލުގަ އަހަރެން ކިހިނެއްތަ މިގެއަށް އަންނާނީކީ؟ މިކަން ސިއްތިއަށް ވެސް އެނގޭނެ. ހުސެން އަބަދުވެސް ދައްކަނީ ތިކަހަލަ ވާހަކަ. ހުސެން ވިސްނަނީ ހުސެންއާ ދޭތެރޭ އެކަނި. ބައްޕަ ވެސް ބުނީ އެހެން. އަނެއްކާ ރަށު މީހުން ބުނާ ގޮތުން ވެއްޖިއްޔާމު ހުސެން ތީ ބޮޑު މޮޔައެއް. އަހަންނާ އިބްރާހިމްއާ ނުދާނަން މިރަށް ދޫކޮށްލާފައެއް. މަގޭ ލާރިކޮޅު ނަގައިގެން ބޭބެ ސުހޭލް ދަންނަންތަ؟ ސުހޭލް ކިޔާ މީހަކު ދަންނަންތަ؟ އެއީ ބޭރު މީހެއް. އޭނަ މަގޭ ލާރިކޮޅު ނަގައިގެން ދިޔައީ. ބޭބެންނަކަށް ނޭނގެ. އަންނައްޗޭ. ބައްޕަ ހުންނާނަން ކައިރީގަ އިނގޭ. މަންމަ ބުނީ ދެން ބުނާކަށް. ހުސެން؟ ބޭސް ކާން. ތިފާ. ކާން. އަވަހަށް ކާލަ ބަސް. ކާލަ، ކާލަ. ހުސެން ބޮލުތެރޭ އެތި އެނބުރޭ އިހުސާސްތައް ޑޮކްޓަރ ކިޔާލަދީބަ. ހުސެންގެ އިހުސާސްތައް. ހުސެންގެ ފައިލުން އެބަ ބުނޭ ހުސެންއަކީ މީގެ 100 އަހަރު ކުރިން ދިރިއުޅުނު މީހެކޭ. އިބްރާހިމް ވެސް ގެއްލުނީ. ސިއްތި ވެސް ގެއްލުނީ. މީ ވަރަށް ނުބައި މީހުން އުޅޭ ތަނެއް. އަހަރެން މި ޒަމާނުގަ އުޅޭކަށް ބޭނުމެއް ނޫން. އެ ޒަމާނަށް ދާން ބޭނުން. ހުސެންއަށް ވަރަށް އުނދަގޫ ކަމެއްކަން އެނގޭ. ހުސެންއަށް ވަރަށް އުނދަގޫވާ ކަމެއް އެބަ އެނގޭ. އެކަމް ހުސެން ކިޔާދިނީމަ ޑޮކްޓަރ ވެސް އެނގޭނެ ހުސެންއަށް އެހީވާން. މި ޒަމާނުގަ އުޅޭކަށް ބޭނުމެއް ނޫން. ހުސެންއަށް މިހެން ވާން ފެށީ ކޮންއިރަކު؟ ހުސެން މި ޒަމާނަށް އައީ ކޮންއިރަކު؟ 2 އަހަރު ކުރިން. ތޫފާނެއްގަ ޖެހުނީ. ދެން ހޭލެވުނުއިރު އަހަރެން އޮތީ މި ޒަމާނުގަ. ހުސެންއަށް ހީވޭތަ މީ ހުސެންގެ ބޮލުތެރޭގަ އެނބުރޭ ކަމެއްހެން؟ އެހެން މީހުންނަށް ނުފެންނަ ކަމެއްހެން؟ ހުސެންއަށް އެހެން މީހުންނަށް ނުފެންނަ އެއްޗިސްތަކެއް ފެންނަހެން ހީވޭތަ؟ އަހަންނަށް ހުރިހާ ތަނެއް ވެސް ފެނޭ. ޒަމާނަށް އައި ބަދަލު ވެސް އެނގޭ. ކުރީގަ އުޅުނު ގޮތް، މިހާރުގެ ގޮތް. ނުލަފާ ޖައްބާރު މީހުން އުޅޭ ތަނެއް. ރަހުމެއް ހަމްދަރުދީއެއް ނުހުރޭ. ކަނޑުގަދަވެ، ވައިބާރު، ގުގުރާ، ވިއްސާރަ. ހުސެން. ހުސެން. މި ފައިލްގަ އޮވޭ ހުސެން އަސްލު މިތަނަށް ގެނައި ސަބަބު. ހުސެން އަސްލު މިކޮޅަށް ގެނައީ މަގުމަތިން ކުޑަކުއްޖެއް ޖަހައިގަނެގެން ގެންދިޔައިމަ. މީގެ ކުރިން ވެސް ހުސެންގެ ފަރާތުން އެކަހަލަ ކަންތައްތަކެއް ވެފަ ހުރި ކަމަށް މީހުން ބުނަނީ. އިބްރާހިމް. އިބްރާހިމަކީ ހުސެންގެ ދަރިތަ؟ ކޮބާ އިބްރާހިމް މިހާރު؟ ގެއްލުނީ. އަހަރެން ދަރި ކައިރިއަށް ދާން ބޭނުން. އަހަރެން ދަރި ކައިރިއަށް ދާން ބޭނުން. ހުސެންއަށް ހީވޭތަ ހުސެންގެ ބޮލުތެރޭގަ ވާ ކަމެއްހެން ތީ؟ ހުސެންއަށް ދިމާވި ހާދިސާއަކާ ހެދި، ހުސެންގެ މާޒީގަ ދިމާވި ކަމަކާ ހެދި، މީގެ 2 އަހަރު ކުރިން ވެސް ހުސެންއަށް ވީ ކަމަކާ ހެދި ވާ ކަމަކަށް ވެދާނެއެއްނު. މިތާގަ އެބައުޅޭ އެހެން މީހުން ވެސް ހަމަ ބޮޑެތި ހާދިސާތައް ދިމާވެ، ނޭދެވޭ ކަންތައްތައް ދިމާވެގެން، ދިމާވުމުގެ ސަބަބުން އެހެން މީހުންނަށް ނުފެންނަ އެއްޗިސް ފެންނަ މީހުން. އެކަހަލަ ކަމެއް ހުސެނަށް ގަބޫލު ކުރެވޭތަ؟ އެކަހަލަ ކަމަކަށް ވެދާނެހެން ހުސެންއަށް ހީވޭތަ؟ އަހަރެންގެ ވާހަކަ އެކަކުވެސް ގަބޫލެއް ނުކުރާނެ. ހުސެންގެ ވާހަކަ ގަބޫލު ނުކުރާ ވާހަކައެއް ނޫނެއްނު މިބުނީ. ޑޮކްޓަރަށް އެނގޭ. ޑޮކްޓަރ ގަބޫލު ކުރަން ހުސެން ވަރަށް ހާލުގަކަން އުޅުނީ. ހުސެންއަށް ވަރަށް ބޮޑެތި ހިނގާ ކަންތައްތަކެއް ދިމާވެފަ ހުރިކަން އެނގޭ. ހުސެންއަށް މިހެން ދިމާވާންވީ ހުސެންގެ އަމިއްލަ ސަބަބަކާ ހެދި ނޫންކަން ވެސް އެނގޭ. ހުސެންއަށް އެހީވާކަން ޑޮކްޓަރ މިތާ މިއިނދީ. ހުސެން ރަނގަޅަށް ހުރިހާ ކަމެއް ކިޔާދިނީމަ. ޑޮކްޓަރ ފެންނަނީ ހުސެން މިކޮޅުގަ މަޑުކޮށްލަން ކުޑަ ދުވަސްކޮޅެއް ވަންދެން. ނަރުސް ކުދިން ބުނާގޮތް ހަދަން، ޑޮކްޓަރ ބުނާގޮތް ހަދަން، ނަރުސް ކުދިން ބުނާގޮތް ހަދަން، ގަވާއިދުން ބަރާބަރަށް ބޭސް ކައިގެން. ހުސެން ބޭނުން ނުވޭތަ ރަނގަޅުވާކަށް؟ ހުސެންގެ ތި އުނދަގުލުން ސަލާމަތްވާކަށް؟ އޭ އާގޮދޭއްތަ؟ ޒުރާގޭ މީ. ބަލާ ބޭ މި ޒުރާގެ. އައްޓޭ، އައްޓޭ، އޭ އާގޮދޭ އައިއްސިއޭ. އޭ އައްޓޭ. އައްޓޭ އޮތީ އައްޓޭގެ މަގާމުގަ. އައްޓޭ އެ އަށީގަ ގެނައީވެސް މިތަނަށް. ޒުރާގް މި އަސްލު މިތާ އެންމެ ހަމަޖެހޭ ގޮލާ ދޯ. ދެން ޒުރާގް ނުލާ އަލިބެ ވެސް އޯކޭ ވާނެ އިނގޭ ކުޑަކޮށް. އަސްލު އިނގޭތަ؟ މިތަނަކީ މޮޔަ އުޅޭ ތަނެއް ނޫނޭ. މިތަނަކީ މޮޔަ ކުރަން ގެންނަ ތަނެއް. ކައެގެ އަމިއްލަ ކަމެއް އެއީ. ކަލޭ ހަމަޖައްސަން، ބޯ ހަމަޖައްސަން، ޓީވީ އާ އެއްޗެހި ބަލާލުމާ، ޗެސް ކުޅެލާ ކަންތައް ކުރަން ކަލޭގެ ކަމެއް. ރީތި ނަރުސް ކުދިން ވެސް އެކޮޅުގައި އެބަ ތިއްބެން. އޭ! މީހަކާ ވާހަކަ ދައްކާ ހިތްވެއް ނޯވޭ. މި މަގޭ ބްރަދާއެއް. އޭ، މި ނަރުސް. މަ އެންމެ ފޫހިވާ ނަރުސް. ބަލާ ބޭކޮޅު. ހަޑަކުން އަދި އެބަ ބަލާނީ. ހިނގާ މިތަނުން ނައްޓާލަން. މަގޭ އަތުގަ ބޭއްވި ޓިކެޓު ކައި ބޮއެގެން މަ ދާން ބޭނުން ޖައްވަށް. އޭ ބުމަރޭ ތިޔާ ނުކުޅެބަލަ. މަސްވެރިކަން، ދަނޑުވެރިކަން، މަސްވެރިކަން، ދަނޑުވެރިކަން. ނުކުޅެވޭނެ. މަޖާއެކީ އެއް ޓިކެޓު ލިބިއްޖެޔޭ. ވަގޭ ބަލާބަލަ އޭ، އޭ. ބަލާބަލަ އޭ، އޭ، އޭ. މަޑުކޮށްބަލަ. މަޑުކުރޭ، ފޯނެއް އެބަ. މަގޭ ގުޅުމެކޭ، މަޑުކޮށްބަލަ. ހަލޯ. އަންހެނުން ގުޅައިފި. ސަލާމް ބުނި، ސަލާމް. ވާހަކަ ދައްކަބަލަ. ވާހަކަ ދައްކަބަލަ. އަންހެނުންނޭ. އަންހެނުންނޭ، ވާހަކަ ދައްކަބަލަ. ބަލަ މީނަ ނުދެއްކި ވާހަކަ. މީނަ އަޅެ ދައްކަބަ ވާހަކަ. ތި ދައްކަބަލަ ވާހަކަ. އޭ އަންހެނުން ގުޅާފަ މިއޮތީ. އޭ ވާހަކަ ދައްކަބަލަ. ދައްކަބަލަ އޭ، އެއުނުވާނެ ދައްކަބަލަ. މީތި ބޭންދަބަލަ މިތާ. ކީއްވެތަ އަހަރެން މިތާ ބަންދުކޮށްފަ މި ބޭންދަނީ؟ ހުސެންގެ ރައްކަލަކަށްޓަކާ ދޯ ހުސެން. މީހެއްގެ އަޅާލުމެއް އޯގާތެރިކަމެއް ނުލިބޭ ތަނެއްގަ ކީއްވެތަ ހުސެން ކޮށްޓަކަށް ލާ އަހަރެން ބަންދުކޮށްފަ މި ބޭންދަނީ؟ ޑޮކްޓަރ ބުނާގޮތް ހަދާނަމޭ، ނަރުސް ކުއްޖާ ބުނާގޮތް ހަދާނަމޭ. މިތާ އިނދެ އަހަރެން ބޯ ފަޅައިގެން ދާވަރުވޭ. ހެޔޮނުވާނެ އަހަރެން މިތަނުން ސަލާމަތްކޮށްދީ. އަހަރެން ބޭރަށް ނުކުންނަން ބޭނުން. ޑޮކްޓަރ ބަސް އަހައިގެން، ޑޮކްޓަރ ބުނާގޮތް ހަދައިގެން އުޅުނީމަ ބުނިން ދޯ ކުރިން ވެސް. ހުސެން ބޭރަށް ދާން ބޭނުންވެއްޖާ ބޭރަށް ވެސް ދެވޭނެ. މިތާ ކޮމްޕައުންޑް ތެރެއަށް ދެވޭނެ. ޑޮކްޓަރ ބުނާގޮތް ހަދައިގެން، ނަރުސް ކުއްޖާ ބުނާގޮތް ހަދައިގެން، ބަސް އަހައިގެން. ވަރަށް ބޮޑަށް ތެންކް ޔޫ މިކަން އެރޭންޖް ކޮށްލަ ދިނީމަ. ވަރަށް ދުވަސްވެއްޖެ މި ފުރުސަތު ލިބިގެން އުޅޭތާ. އަޅުގަނޑު އަސްލު ބުނެލަން ބޭނުންވޭ، ހުސެންއަކީ މިހާރު އަޅުގަނޑުމެން ފެސިލިޓީ ޓްރީޓް ކުރާ އެންމެ ސިވިއަރ ޕޭޝަންޓް. ވަރަށް ޑިލޫޝަންސް ގިނަ، ވަރަށް ސައިކޯޓިކް. އެހެން ވަރަށް ހައި ޑޯސޭޖެއް މިވަގުތު ޓްރީޓްމަންޓް ދަނީ. އަޅުގަނޑު ވަރަށް ހީނުވޭ ތިބޭފުޅާ ދައްކާ ވާހަކަ ހުސެން އެނގިދާނެ. އެހެން ވިޔަސް އޯކޭ. އަނެއް އަޅުގަނޑު ބޭނުމީ ހުސެންއާ ދިމާވެލަން. އޭރުން ވެސް ހަމަ އޯކޭ. މީ ސާރާ އިނގޭ. ނޫސްވެރިއެއް. ވަރަށް ދުވަސްވެއްޖެ ބައްދަލުކޮށްލާ ހިތުން އުޅޭތާ. ވަރަށް އުފާވެއްޖެ ދިމާވީމަ. ހުސެން އެނގޭތަ؟ ހުސެން ތީ ވަރަށް މަޝްހޫރު މީހެއްކަން މިހާރު. ރާއްޖޭގެ އެންމެން ދައްކަނީ މިހާރު ހުސެންގެ ވާހަކަ. ވަރަށް ފަހުން ފޭސްބުކްގަ ވީޑިއޯއެއް ވެސް ވައިރަލް ވެއްޖެ ހުސެންގެ. 3 ލައްކައަށް ވުރެން ގިނަ މީހުން ވީޑިއޯ ވެސް ބަލާފަ އޮތީ. މިއޮތީ. މަށަށް އެނގޭ ކަލޭމެން ފުރަތަމަ ގަބޫލެއް ނުކުރާނެ. ކޮންމެ ދުވަހަކު ކަލޭމެން އައިސް އަހަންނަށް އެތައް ގޯނާއެއް ކޮށްލާފަ ދަނީ. ކޮންމެ ކަމެއް ލާރި ހެޔޮހިތަކުންނެއް ނޫން ކަލޭމެން އައިސްގެން ތިއުޅެނީ. 100 އަހަރު ކުރިންކަން އަހަރެން މިތަނަށް އައީ. އަސްލު މިތަނަށް މި އެއްޗެއް ދައްކާލަން ވެގެން ހުސެންއަށް. މީ އިބްރާހިމް ފުޅު. ދެން މިހިރީ އޭނަގެ އަންހެނުންނާ އޭނަގެ ކާފަ ދަރިފުޅު. ތީ ރާއަތޮޅު ރަސްގަދީމަށް ނިސްބަތްވާ މީހެއް. އެރަށު މީހުން އޭނައަށް ކިޔާ އުޅެނީ ލެއްގި އިބްރާހިމް. ބުނެވޭ ގޮތުގަ ކޮންމެސް ކާރިސާއެއްގަ އޭނަ ލައްގާފަ އޮތީ ފޮއްޓެއްގަ. އިބްރާހިމް ފުޅު މިހާރު ނިޔާވެއްޖެ. އަޅުގަނޑަށް މި ހުރިހާ ވާހަކަތަކެއް ކިޔާދިނީ އަޒްރާ. އަޒްރާ ބުނާ ގޮތުގަ ވެއްޖެ އޭނަ އެންމެ ކުޑައިރުއްސުރެން ވެސް މި ވާހަކަތައް ދެކެވެމުން ދަނީ އޭނަގެ ކާފަޔާ ބެހޭ ގޮތުން. އެކަމް އަޒްރާ ވެސް ގަބޫލެއް ނުކުރޭ މީކީ ވަކި ތެދު ވާހަކައެއް ކަމަކަށް. އެންމެން ވެސް ގަބޫލު ކުރަނީ މީ ބޯދާ ވާހަކައެއް ކަމަށް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ހުސެން ތި ދައްކާ ވާހަކަތަކާ އަޒްރާގެ ކާފަގެ ވާހަކަޔާ ކޮންމެސް ގުޅުންތަކެއް ވާހެން. ރޯދި ބަރަކާތް ހޯދުމަށް، ކޯރު ފެންފޮދު ބޯލުމަށް، ބޯ ހިޔާވާނޭ ހިތާ، ފޯރިޔާއެކު ފެށި ދަތުރު. ހިތި ކަނޑުލު ހޮވި ފޮނިކަމަށް، އަނދިރި ރޭ ނިމި ފަތިހަކަށް، ފިނި އެ ރޯޅިން ވާގި ލިބި، ނިމި މިކަންތާ ވާނެ އަލި. މިސްކިތު ކަނޑުވަޅުން ފެންގާފުރާ، ކައްޓެ ވިތުރާ މަންތިރި ކިޔާ، ކަޅު ވަހަރުމާ